సర్వ పొగడ్తలు సృష్టికర్త అయిన అల్లా సుబ్హానహు తాలాకి, దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారి మీద దరూద్ షరీఫ్. పవిత్రమైన ఖురాన్ చాప్టర్ నెంబర్ 11 వర్స్ నెంబర్ 56లో అల్లా సుబ్హానహు తాలా దైవ ప్రవక్త ముహమ్మద్ సల్లల్లాహు అలైహి వసల్లం గారి మీద దివ్య ఖురాన్ అవతరించింది అరబిక్లో. ఇప్పుడు నేను దాని తెలుగులో చెప్తున్నాను. నేను కేవలం అల్లానే నమ్ముకున్నాను. ఆయన నాకు ప్రభువే, మీ అందరికీ ప్రభువే. ప్రతి ప్రాణి యొక్క జుట్టు ఆయన చేతుల్లోనే ఉంది. నిశ్చయంగా నా ప్రభు సన్మార్గాన ఉన్నాడు.